జై జై గురుదేవ్. యువర్ నేచర్ ఈజ్ గ్రేట్ఫుల్నెస్. నీ సహజ తత్వమే కృతజ్ఞత కలిగి ఉండడము. అజ్ఞానము జ్ఞానం లాగానే అజ్ఞానం కూడా చాలా ముఖ్యమైనది. జ్ఞానం ఉంది అని తెలిసేది ఎలాగా? అజ్ఞానం ఉండబట్టే. అజ్ఞానమే జ్ఞానం తాలూకు విలువని పెంచుతోంది. ఎవరైతే బ్రహ్మంలో చైతన్యంలో చరిస్తున్నారో, నిరంతరము ఉంటున్నారో, వాళ్ళు జ్ఞానాన్ని అజ్ఞానాన్ని కూడా సమానంగా గ్రహిస్తారు. ఏకత్వంలో ఉండేవాళ్ళు. మనం ద్వైతంలో మనం కొట్టుమిట్టాడుతున్నాం కదా, అంతా ఒక్కటే అని తెలుసుకున్న వాళ్ళు అజ్ఞానాన్ని జ్ఞానానికి కూడా సమాన హోదా ఇస్తారు. మరి బిగినర్ మొదట్లో సాధన మార్గంలో మొదట్లో ఉండే వాళ్ళకి జ్ఞానాన్ని స్వీకరించాలి, అజ్ఞానాన్ని విడిచిపెట్టాలి, రిజెక్ట్ చేయాలి, వద్దు అనుకోవాలి. ఎవరికైనా సరే జ్ఞానం కావాలి కావాలి అనే తృష్ణ ఉంటుంది. అజ్ఞానాన్ని పక్కకి నెట్టేద్దాము అని అనుకుంటూ ఉంటారు. చూడండి, ఒక ఆట ఆడుతున్నప్పుడు ఉదాహరణకి ఫలితం ఏమవుతుంది అనే విషయం ముందే తెలిసిపోయింది అనుకోండి, ఆటలో ఉత్సాహం ఉంటుందా చెప్పండి? తగ్గించేస్తుంది ఆట ఆడే ఉత్సాహాన్ని. మీరు ఓడిపోతున్నారు అని కనుక మీకు ముందే తెలిసిపోయింది అనుకోండి, ఆట ఫెయిర్గా ఆడరు. అలాగనే మీరే గెలుస్తారు అని తెలిసినప్పుడు కూడా మీరు ఫెయిర్ గేమ్ ఆడరు. అవునా కాదా? మీరు గెలుస్తారు అన్నా మీ ఆటను మీరు జస్ట్ సమర్థించుకుంటారు. అలానే ఓడిపోతారు అన్నా సరే మీ ఆటను మీరు సమర్థించుకుంటారు. నేను రాత్రి జ్వరం వచ్చింది అందుకని నేను సరిగ్గా ఆడలేదు, ఏవేవో ఇలాంటి కల్లబొల్లి కబుర్లు చెప్పి సమర్థించుకుంటూ ఉంటారు. అవునా? అందువల్ల ఆట ఆడేటప్పుడు ఫలితం ఏమవుతుంది అనేది తెలియకపోతేనే మంచిది. గేము ఆనందంగా ఆడతారు, సరదాగా ఎంజాయ్ చేస్తూ ఆడతారు. ఆటలో స్వీకరించడము లేదు, విడిచిపెట్టడమూ లేదు. ఇది చాలా, చూడండి, చాలా సూక్ష్మమైన జ్ఞానం ఇక్కడ చెప్తున్నారు గురుదేవులు. ఒక ఆట ఆడేటప్పుడు నేను ఇది స్వీకరించాను, ఇది విడిచిపెట్టేశాను అనేది ఉండనే ఉండదు. స్వీకరణ, విడిచిపెట్టడము ఇవి రెండూ కూడా ఒక సున్నితంగా మీలో ద్వైతాన్ని సృష్టిస్తున్నాయి. చాలా సూక్ష్మమైన రీతిలో మీలో ద్వైతాన్ని సృష్టిస్తున్నాయి. అష్టావక్రుల వారు అంటున్నారు, నేను స్వీకరించను, నేను విడిచిపెట్టేయను కూడా అని చెప్తున్నారు. నేను నాలో నేను ఉంటాను అంతే. జస్ట్ బీ. ఎందుకు అంటే ఏదైనా నేను స్వీకరించాను అని మీరు అనేటప్పుడు ఏమవుతుంది? ఇంతకు ముందు దాన్ని రిజెక్ట్ చేశారు, వదిలేశారు, విడిచిపెట్టేశారు అనే అర్థం వస్తుంది. నేను స్వీకరించాను అంటే అది స్వీకరించదగ్గది కాదు, కానీ నేను కొంత ప్రయాసపడి దాన్ని స్వీకరిస్తున్నాను అని చెప్పినట్లు. ఇంతకు ముందు దాన్ని స్వీకరించలేదు, ఇక పైన ఎప్పుడైనా ఒకప్పుడు రిజెక్ట్ చెయ్యొచ్చును కూడా. చూడండి, ఇందులో సూక్ష్మాన్ని గ్రహిస్తున్నారా మీరు? ఏదైనా సరే వదిలేశాను, విడిచిపెట్టేశాను, స్వీకరించట్లేదు అంటే అర్థమేమి? దాన్ని మీరు ఇంతకు ముందు ఎప్పుడో స్వీకరించారు అని అర్థం. మీ దగ్గర ఆల్రెడీ ఉన్నదే కదా మీరు విడిచిపెట్టగలరు. మీది కానిది ఏదైనా మీరు వదిలేయగలరా? మీరు స్వీకరించింది ఏదైనా సరే మీరు విడిచిపెట్టడం అవుతుందా? కాదు. ఇది ఒక ఆట. మనసు ఆడుతోంది, స్వీకరిస్తాను, స్వీకరించను, విడిచిపెట్టేస్తాను అని. తీసుకోవడము, మళ్ళీ విడిచిపెట్టేసేయడము. స్వీకరించడము, ఎలాగా? స్వీకరించడము అజ్ఞానమే.
విడిచిపెట్టేయడం కూడా అజ్ఞానమే. ఇది ఎంత తెలివి తక్కువ పని, అది కూడా అంత తెలివి తక్కువ పని. నేనిది స్వీకరించాను అనడము అజ్ఞాని చెప్పే మాటే. నేనిది విడిచిపెట్టేశాను అనేది కూడా అజ్ఞాని చెప్పే మాటే. ఎందుకు స్వీకరించాను అన్నా, స్వీకరించలేదు, విడిచిపెట్టేశాను అని అన్నా సరే, ఈ రెండింటిలోని కూడా కర్తృత్వ భావన ఉంది. డూయర్‌షిప్ ఉంది. నేను చేస్తున్నాను అనే భావన ఉంది చూడండి. ఎప్పుడైతే అన్నీ అలా జరిగిపోతున్నాయి, చేస్తున్నది నేను కాదే అనే గ్రహింపుందో, ఏదైనా ఎందుకు చేస్తాడో, స్వీకరించడం కావచ్చు, విడిచిపెట్టడం కావచ్చు. నేనేదైనా పని నేను చెయ్యను అనేది కూడా అజ్ఞానమే. ఎందుకు? నువ్వే ఒక పని చెయ్యడము నువ్వు చెయ్యట్లేదు. చెయ్యకుండా ఉండడము నీది కాదు. ఎందుకు? నేనేదైనా ఒక పని చెయ్యను అనేది కూడా మనసు లెవెల్‌లో, సూక్ష్మంలో నేనీ పని చెయ్యను అనేది కూడా ఒక పనే మళ్ళీ మనసుకి. గ్రహిస్తున్నారా దీన్ని? చాలా సూక్ష్మంగా ఉంది ఈ జ్ఞానం ఇక్కడ. అష్టావక్రుల వారు చాలా సున్నితమైన పాయింట్స్‌ని ఇక్కడ టచ్ చేస్తున్నారు. చైతన్యం యొక్క అత్యంత సున్నితమైన విషయాలు ఇవన్నీ కూడా పాయింట్స్. మనసులో ఇంకా ఎక్కడైనా చిన్నా చితక ఆలోచనలు మిగిలిపోతే దాన్ని తీసి పడేస్తున్నారు. హ్మ్. మనసు అనుకోవచ్చు, నేనే చేస్తున్నాను ఈ పని అని. లేదు నేను ఈ పని చెయ్యడం ఆపేశాను అని అనుకోవచ్చు. నువ్వు ఆపను ఆపలేదు, చెయ్యను చెయ్యలేదు. అది గ్రహించు. ఇది జరుగుతోంది. ఇది జరగడం ఆగిపోయింది. లేదు జరగడం మొదలయ్యింది. చాలా సున్నితమైన దాన్ని ఇక్కడ చెక్కుతున్నారు అష్టావక్రుల వారు గమనించండి. అవసరం లేని విషయాలు మన మనసుల్లో ఏవున్నాయో తీసి పడేస్తున్నారు. ఫైనల్ టచ్ ఇస్తున్నారు. కర్మానుష్ఠానమజ్ఞానాత్ అథైవో పరమస్తథా బుద్ధ్వా సమ్యగిదం తత్వమేవాహమాస్థితః. ఇది చాలా చక్కగా తెలుసుకోండి. ఊరికే తెలుసుకోవడం వేరు, బాగా తెలుసుకోవడం వేరు. 3 విషయాలున్నాయి ఇక్కడ నేర్చుకోవడంలో. ఒకటేమి శ్రవణ, వినడం. రెండోదేవి మనన. ఇక్కడ విన్న మాటలు మనసులో మళ్ళీ, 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 మళ్ళీ తలుచుకోవడం. అక్కడ అప్పుడు, అప్పుడు అలా గుర్తొస్తూ ఉంటాయి. ఈ మాటలు ఒక్కసారి సడెన్‌గా గుర్తొస్తూ ఉంటాయి. మనసులో పాపప్ అవుతూ ఉంటాయి. ఇంకా ఈ మాటలకి అర్థాలు కూడా వేరు వేరు సందర్భాలలో వేరు వేరుగా మనకు బోధపడుతూ ఉంటుంది. వారి చైతన్యం తాలూకు స్థితిగతులని బట్టి కూడా సాధన మార్గంలో చాలా ముందుకెళ్తే ఇంకో రకంగా అర్థమవుతూ ఉంటుంది. బిగినర్స్‌కి ఒక రకంగా అర్థమవుతూ ఉంటుంది. హ్మ్. ఒకసారి కోర్సు చెయ్యగానే అందుకే గురుదేవులు చెప్తున్నారు. ఒకసారి హ్యాపీనెస్ ప్రోగ్రామ్ చెయ్యగానే నేను కోర్స్ చేసేసాను అనుకోడానికి లేదు. ఎందుకంటే చేసిన ప్రతిసారి కూడా కొత్త విషయాలు తెలుస్తూ ఉంటాయి. ఇంకా ఇంకా సూక్ష్మమైన విషయాలు అర్థమవుతూ ఉంటాయి. ఇంకా సున్నితమైన విషయాలు మనం చూడగలుగుతూ ఉంటాము. దాన్నే మనన అంటారు. ఒకటి విన్నారు, ఊరికే విన్నంత మాత్రాన మర్చిపోతారు మళ్ళీ. దానివల్ల ఉపయోగం ఏమీ లేదు. వింటాము, మళ్ళీ మర్చిపోతూ ఉంటాము. ఒక పదాన్ని వింటాము, లేదా ఒక వాక్యాన్ని వింటాము, దాని మీద ధ్యానం చెయ్యండి. ప్రపంచంలో ఎవరు మనుషులు లేరు. ప్రపంచంలో ఎవరు మనుషులు లేరు. లేదు అంతా జరుగుతోంది, ఇదంతా జరుగుతోంది అని మళ్ళీ, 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 మళ్ళీ అదే సెంటెన్స్ మీద ధ్యానం చెయ్యండి. ప్రపంచమంతా కూడా ఒక నదీ ప్రవాహంలాగా సాగిపోతోంది, ప్రవహిస్తోంది. సంఘటనలు ప్రవహిస్తున్నాయి. సంఘటనలు ప్రవహిస్తున్నాయి.
అదే ఒకే మాట మీద వాక్యం మీద మళ్ళీ మళ్ళీ ధ్యానం చెయ్యండి. ఇటువంటి వాక్యాలు పట్టుకుని ఎప్పుడైనా ఈ జ్ఞానానికి సంబంధించిన వాక్యాలు ఒకటి పట్టుకుని ఎప్పుడైనా మీరు కూర్చున్నారా అదే పదం మీద మళ్ళీ మళ్ళీ అర్థం చేసుకోవడానికి? కొన్ని నిమిషాల పాటు ఆ వాక్యాన్ని పట్టుకుని కూర్చోండి. ఒక రాయి మీద కూర్చోండి. ఒక కొండ మీద కూర్చోండి. కళ్ళు మూసుకోండి. విశ్రాంతిగా కూర్చోండి. ఒక మాట, ఒక వాక్యము ఎరుకలోకొస్తుంది. ప్రతి ఒక్కటి మారుతూనే ఉంటుంది. సంఘటనలు ప్రవహిస్తూ ఉంటాయి. నేను ఏ సంఘటనని పట్టుకుని వేళ్ళాడటం లేదు. అది ప్రసన్నమైంది కావచ్చు, అప్రసన్నమైంది కావచ్చు. అవి మనతో స్థిరంగా నిలిచి ఉండిపోవు. మీరు పట్టుకుని వేళ్ళాడలేరు. అవి కదిలిపోతాయి. ఈ ఎరుక ఎప్పుడొస్తుంది అంటే, మనసు నల్ అండ్ వాయిడ్ అయిపోవాలి. నాశనం అయిపోవాలి. శూన్యం అయిపోవాలి. అప్పుడు ఇవి మళ్ళీ మళ్ళీ గుర్తొస్తుంటాయి. అది మననము అంటే. ఆ తర్వాత వచ్చేది నిధిధ్యాస. లోపల దాకా ఆ జ్ఞానం నిండిపోతుంది. మీలో ఘనీభవించేస్తుంది. లోపల ఆ జ్ఞానము. మీ శ్వాస అయిపోతుంది. మీ జీవితం అయిపోతుంది. ఆ జ్ఞానమే. మీ మనసులో శాశ్వత సంపద ఆ జ్ఞానం అయిపోయినప్పుడు దాన్ని నిధిధ్యాస అంటారు. మీ చైతన్యంలో, మీ శరీరంలో నిబిడీకృతం అయిపోతుంది ఆ జ్ఞానము. అది నిధిధ్యాస అంటే. చూడండి, మీ ధ్యాస దేనిపైన పెడితే అందులో లోపలికి వెళ్ళిపోతూ ఉంటాం మనం. గమనించారా? జై గురుదేవ్. మన లోపల్లోకి వెళ్ళిపోతూ ఉంటుందది. ఆ జ్ఞానము. దేని మీద ధ్యాస పెడితే మీలో నిండిపోతుంది అది. శరీరంలో కణంలో నిండిపోతుంది. ప్రతి కణంలోని నిండిపోతుంది అదే ధ్యాస. చాలా కోపంతో ఉన్నారనుకోండి, మీ శరీరంలో కణంలోని ఆ కోపము నిండిపోతుంది. అదే ఒత్తిడిలో ఉన్నారనుకోండి, అదే వెంటనే ప్రతి కణంలోని నిండిపోతుంది. అలాగనే మీరు ప్రేమ, ఆనందంతో ఉన్నారనుకోండి, అది మీలో లోపల్లో నిండిపోతుంది. కణంలో మీ శరీరంలో నిండిపోతుంది. అలానే సంస్కృతం పేర్లు, స్తోత్రాలు చదువుతున్నప్పుడు ఏమవుతుంది? అవి కూడా మీ కణంలోనే నిండిపోతాయి. ఎందుకు? అర్థం కావచ్చు, అర్థం కాకపోవచ్చండి. మీ ఆత్మ చాలా చాలా ప్రాచీనమైనది, పాతది. ఎక్కడో ఎప్పుడో ఒకప్పుడు ఈ సంస్కృతం స్తోత్రాలు, పదాలు, మాటలు, పేర్లు వినే ఉంటుంది. తీసుకునే ఉంటుంది. ఆ చైతన్యంలో ఆల్రెడీ ఉంది. సో, ఇప్పుడు మీకు అర్థమైనా, అర్థం కాకపోయినా సరే, ఆ సంస్కృతం పేర్లు చదువుతున్నప్పుడు ఆహ్, అది ఎక్కడో ఒక దగ్గర మీకు స్ట్రైక్ అవుతుంది. ఎక్కడో ఉన్నాయి. బయటకి పాడుతున్నట్లు అనిపించినా మీ లోపల ఎక్కడో కనెక్షన్ ఉంటుంది. అట్లానే భజన్స్ మీ లోపలికి వెళ్ళిపోతాయి. అర్థం కాకపోవచ్చు. వాటి మీనింగ్ తెలియకపోవచ్చు. పర్వాలేదు. మీలో కరిగిపోతాయి, కలిసిపోతాయి మీతో. మీరు దాంతో పాటు ప్రవహించేస్తారు. ఈ చైతన్యము సజీవంగా, చైతన్యవంతంగా అయిపోతుంది. సహజంగా శరీరంలోని కణము చైతన్యవంతం అయిపోతుంది. ఒకప్పుడు ఒక ఊరికి ఒక సన్యాసి వచ్చారట. సత్సంగాలు చాలా బాగా చేస్తున్నారు. ఒక కథ చెప్తున్నారు గురుదేవులు ఇక్కడ. సత్సంగం చాలా బావుంటోందండి. చాలా బాగా మాట్లాడుతున్నారు అని చెప్పంటే, సరే ఒక వ్యాపారస్తుడు కూడా ఆ సత్సంగానికి రావడం మొదలుపెట్టాడు. వాళ్ళకి చూడండి, బిజినెస్ చేస్తూనే నేను చాలా ఆధ్యాత్మికతలో ఉన్నాను అని కూడా చెప్పుకోవడం వాళ్ళకి ఇష్టము. నేను చాలా నిజాయితీపరుడిని. మా మతపరంగా కూడా నాకు శ్రద్ధ ఉంది. ఇలాంటివన్నీ చెప్పుకోవాలని చెప్పి వస్తూ ఉంటాడు. అయితే ఒకరోజు గురువుగారు చెప్పారట, సన్యాసి చెప్పారట, "మీరు ఏ మాట పట్టుకుని ధ్యానం చేసినా సరే పర్వాలేదు. అన్ని మాటలు విలువైనవే.
ఉదాహరణకి బొద్దింక, బొద్దింక అనుకోండి. ఏం పర్వాలేదు. అరటిపండు, అరటిపండు అనుకోండి. అది పర్వాలేదు అని చెప్పారట. అయితే అంతకు ముందు రోజే గురువుగారు ఏం చెప్పారు? రామ, రామ, రామ అని ధ్యానం చెయ్యండి మంచిది అని చెప్పారు. వెంటనే ఈ బిజినెస్ మ్యాన్ ఉన్నాడు కదా! ఏదో సగం సగం మనసుతో వచ్చి కూర్చుంటున్నాడు. ఓ పేరు కావాలని వస్తున్నాడు. నిజంగా జిజ్ఞాసతో రావట్లేదు ఆయన. సో, ఆయనేమడిగాడు వెంటనేను, "అదేంటి గురువుగారు బొద్దింక, బొద్దింక అని అనుకోవాలా? నిన్ననైతే రామ, రామ అనమన్నారు. ఇవాళ బొద్దింక, బొద్దింక అనమంటున్నారు. మీ మాటల్ని మీరే ఖండిస్తున్నారు. రామ, కృష్ణ అని ఎందుకు అనుకోవాలి?" అంటే నా గురువుగారన్నట్టు, "దానిదేముంది నాయనా, నీ పేరు పట్టుకుని నువ్వు ధ్యానం చేసుకో. అరుణ, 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 అరుణ అని కూడా ధ్యానం చేసుకో" అనేశారు. కాకపోతే కాసేపు అయ్యాక ఆ గురువుగారు ఆ వ్యాపారస్తుడిని కోపడ్డం మొదలుపెట్టారట. కోపమొచ్చే పదాలతో మాట్లాడడం మొదలుపెట్టారు అతనితో. అతనికి చాలా కోపమొచ్చింది. స గురువుగారి మీద చాలా అభిప్రాయం దిగజారిపోయింది ఈయనకి. ఈయన మాటలు వేరు, మాట్లాడేది వేరు, చేసేది వేరు అని జెప్పేసి ఇంతలా తిడతాడా నన్ను నలుగురిలో అని ఓ 2 రోజుల పాటు నిద్ర పట్టకుండా బాధపడ్డాట. అప్పుడు ఆ తర్వాత ఏం జరిగింది? సన్యాసిని తీసుకొచ్చి ఈ ఈవెంట్ అంతా ఆర్గనైజ్ చేస్తున్న అతను దగ్గరికి వెళ్లి ఆ బిజినెస్ మ్యాన్‌తో కొంచెం చల్లబరిచాడు. "అలా కాదు బాబు. ఆహ్, నువ్వు రా సత్సంగానికి" అని మళ్ళీ తీసుకెడితే అప్పుడు గురువుగారు అడిగారట, "ఏం బాబు నేను కోపమొచ్చే మాటలు మాట్లాడితే నీకు నిద్ర పట్టలేదా? ఆ మాటల్ని మళ్ళీ మళ్ళీ తలుచుకుని బాధపడ్డావా?" అంటే, "అవును కోపం రాదా? గురువుగారు అయ్యుండి మీరు అలాంటి మాటలు వాడొచ్చా?" అన్నట్ట. ఓకే. చెడ్డ మాటలు మాట్లాడితే నీకు కోపమొచ్చింది కదా! అంటే చెడ్డ మాటల ప్రభావం నీ పైన ఉంది కదా! అలాగనే రామ రామ అని మంచి మాటలు వాడితే దాని ప్రభావం కూడా ఉంటుంది కదమ్మా! అని చెప్పి అనేసరికల్లా బిజినెస్ మ్యాన్‌కి కళ్ళు తెరుచుకున్నాయి. ఒక్కొక్క మాట ఒక్కొక్క రకమైన శక్తిని మీలో ప్రకోపింపజేస్తుంది. అవునా? అనంతం. ఈ జ్ఞానము అనంతము. అనుభవించదగినది, అనుభూతి చెందగలిగినది అని అనుకోవడం ఇంకొక ఆలోచన. చూడండి ఇది చాలా సున్నితమయంగా అర్థం చేసుకోవాల్సిన విషయం. మౌనంలోకి వెళ్లారనుకోండి, దీన్ని అర్థం చేసుకోవడం సులువవుతుంది. కొంచెం రోజులు మౌనం పాటిస్తూ, హాలో అండ్ ఎంప్టీ ధ్యానాలు చేస్తూ, ఈ నాలెడ్జ్ ఏదైతే జ్ఞానం ఏదైతే మనం ఇక్కడ తీసుకుంటున్నామో, అది మీ చైతన్యానికి కూడా తాకుతుంది. అప్పుడు ఓహో! అహో! అవును కదా! అష్టావక్రుల వారు చెప్పింది నిజమే కదా! అన్న భావన మీకొస్తుంది. అవేర్‌నెస్ ఎరుక మీలో వస్తుంది. అంతవరకు అదేమవుతుంది, మళ్ళీ అది కూడా ఒక ఆలోచన కిందనే మీలో ఉండిపోతుంది. ఈ ఫీలింగ్స్ అన్నీ కూడా విడిచిపెట్టేసి, మీలో మీరు విశ్రాంతి తీసుకోగలుగుతారు. చూడండి, జ్ఞానము ఇది అనంతము, అనుభూతి చెందగలుగుతున్నాను అనేది కూడా మళ్ళీ ఒక ఆలోచనే. ఎంత సున్నితమైన జ్ఞానమో ఇది గమనించండి. రేపు మళ్ళీ కంటిన్యూ చేద్దాం. జై గురుదేవ్.